హలో హాయ్ ఎవరీవన్, వెల్కమ్ టు అవర్ ఛానల్. మనకు టైపింగ్ స్కిల్ టెస్ట్ వచ్చేసి RRB NTPC లెవెల్ 5 అదేవిధంగా లెవెల్ 2 వచ్చేసి మనకు ఆగస్టు 12వ తారీఖు నుంచి స్టార్ట్ అవుతున్నాయి. మనకు దానికి సంబంధించిన రిజల్ట్స్ అయితే మనకు ఈరోజు అయితే ఇవ్వడం జరిగింది. బెంగళూరు ఎవరైతే టైపింగ్ స్కిల్ టెస్ట్కు క్వాలిఫై అయ్యారో వాళ్ళ యొక్క లిస్టు అదేవిధంగా కట్ ఆఫ్ అయితే ఇవ్వడం జరిగింది. ఒకసారి బెంగళూరు చూద్దాం. బెంగళూరు లెవెల్ 5 ఒకసారి చూడండి. లెవెల్ 5 ఒకసారి మీరు చూసినట్లయితే మనకు కట్ ఆఫ్ కొంచెం చెన్నైతో పోల్చుకుంటే హెవీగానే ఉంది. చూడండి, యూఆర్ చూసినట్లయితే 80 ఇచ్చాడు. అదేవిధంగా ఎస్సీ చూసినట్లయితే 69, అదేవిధంగా ఎస్టీ చూసినట్లయితే 64, అదేవిధంగా ఓబీసీ 77, అదేవిధంగా ఈడబ్ల్యూఎస్ వచ్చేసి 74.33. ఈడబ్ల్యూఎస్కు ఓబీసీకి జస్ట్ ఒక 3 మార్క్స్ వేరియేషన్ ఉంది మనకు. అదేవిధంగా ఓబీసీకి యూఆర్కి చూసినట్లయితే దాదాపు 3 మార్క్స్ వేరియేషన్ ఉంది అనమాట. మనకు బెంగళూరు చూడండి, ఓన్లీ ఇది మనకు టైపింగ్ స్కిల్ టెస్ట్కే ఇంత కట్ ఆఫ్ ఉన్నప్పుడు మనకు మెయిన్ లిస్ట్ చూస్తే ఇంకా ఇది 80 అబోవ్ ఉండొచ్చు అనుకుంటాను నాకు తెలిసి. మనకి ఎందుకంటే టైపింగ్ స్కిల్ టెస్ట్కు దాదాపు మనకు 1:8, 1:6 అయితే తీయడం జరుగుతుంది. మనకు ఈ యొక్క దానికే కట్ ఆఫ్ వచ్చేసి ఓబీసీకి 77 ఇచ్చాడు. యూఆర్కి వచ్చేసి 80 అయితే ఇవ్వడం జరిగింది ఫ్రెండ్స్. ఇది వచ్చేసి లెవెల్ 5కు మనకు టైపింగ్ స్కిల్ టెస్ట్ ఉంటుంది. చూపిస్తాను మీకు క్లియర్గా దేనికి టైపింగ్ స్కిల్ టెస్ట్ ఉంటుంది. మనకు వేకెన్సీ లిస్ట్ ఉంది. అదేవిధంగా మనకు లెవెల్ 2 చూడండి. లెవెల్ 2 కూడా కొంచెం హైగానే ఉంటుంది. ఎందుకంటే మనకు లెవెల్ 2 చూడండి. లెవెల్ 2 యూఆర్ చూసినట్లయితే మనకు లెవెల్ 5 కంటే ఎక్కువనే ఉంటుంది. యూఆర్ చూసినట్లయితే 83 ఇచ్చాడు. 83.36 అయితే ఇవ్వడం జరిగింది. ఎస్సీ చూసినట్లయితే 73 టచ్ చేశాడు. ఎస్సీ క్యాండిడేట్ చూసినట్లయితే 73.27. ఎస్టీ వచ్చేసి 69, అదేవిధంగా ఓబీసీ వచ్చేసి 80.33. ఈడబ్ల్యూఎస్ చూసినట్లయితే 76. మనకు లెవెల్ 2 అయితే బాగానే ఉంది ఫ్రెండ్స్. ఇక్కడ కట్ ఆఫ్ బాగా హైగానే ఉంది మనకు బెంగళూరు జోన్ చూస్తుంటే. మనకి ఎందుకంటే ఈసారి బెంగళూరు చాలా మనకు CBT-1లో చూసాం, అదేవిధంగా CBT-2లో కూడా చూస్తున్నాం. మనకు కట్ ఆఫ్ అనేది బాగా హెవీగా ఉంటుంది ఫ్రెండ్స్ మనకు బెంగళూరు జోన్ ఈసారి వచ్చేసి. ఒకసారి చూద్దాం బెంగళూరుకు ఉన్నటువంటి వేకెన్సీ లిస్ట్లో మనకు వేటికి మనకు ఇప్పుడు టైపింగ్ స్కిల్ టెస్ట్ సంబంధించిన రిజల్ట్స్ ఇచ్చారు కదా. ఒకసారి క్లియర్గా చూడండి. మనకు లెవెల్ 5లో చూస్తున్నది ఇప్పుడు గూడ్స్ కార్డ్ అయితే మనకి ఇవ్వలేదు. గూడ్స్ కార్డు రిజల్ట్స్ అనేది ఇంకా ఇవ్వలేదు. మనకు తర్వాత ఇస్తాడేమో. ఓన్లీ మనకు స్కిల్ టెస్ట్ అంటే టైపింగ్ స్కిల్ టెస్ట్ అనేది మనకు ఆగస్టు 12 నుంచి స్టార్ట్ అవుతున్నాయి కాబట్టి మనకు దానికి సంబంధించిన రిజల్ట్స్ మాత్రమే ఇవ్వడం జరిగింది. ఇక్కడ చూడండి, జూనియర్ అకౌంట్స్ అసిస్టెంట్ కమ్ టైపిస్ట్కి వచ్చేసి మనకు ఓవరాల్గా వచ్చేసి ఓవరాల్గా జూనియర్ అకౌంట్స్ అసిస్టెంట్ కమ్ టైపిస్ట్, అదేవిధంగా సీనియర్ క్లర్క్ కమ్ టైపిస్ట్ వచ్చేసి అదొక 104, ఇదొక 12 వచ్చేసి దాదాపు ఒక 120 పోస్టులు అయితే ఉన్నాయి. అదేవిధంగా సీనియర్ కమర్షియల్ కమ్ టికెట్ క్లబ్ దానికైతే మనకు టైపింగ్ అయితే లేదు ఫ్రెండ్స్. దానికి మనకు రిజల్ట్స్ అయితే ఇంకా ఇవ్వలేదు. ఓన్లీ మనకు జూనియర్ అకౌంట్స్ అసిస్టెంట్ కమ్ టైపిస్ట్, అదేవిధంగా సీనియర్ క్లర్క్ కమ్ టైపిస్ట్, ఈ రెండింటికి మాత్రమే మనకి ఇప్పుడైతే రిజల్ట్స్ అయితే ఇవ్వడం జరిగింది. దాని కట్ ఆఫ్ కూడా మీకు క్లియర్గా చూపించాను. అదేవిధంగా లెవెల్ 2 చూడండి. అకౌంట్స్ క్లర్క్ కమ్ టైపిస్ట్ వచ్చేసి, అదేవిధంగా జూనియర్ క్లర్క్ కమ్ టైపిస్ట్ వచ్చేసి మనకు ఉన్న పోస్టులు వచ్చేసి చూసినట్లయితే ఒక 200 ఉన్నాయి. కాబట్టి మనకు చెన్నైకి ఎన్ని ఉన్నాయి ఓవరాల్గా లెవెల్ 5, అదేవిధంగా లెవెల్ 2కి వచ్చేసి దాదాపు ఒక 1100 పోస్టులు దానే ఉన్నాయి. మనకి ఇక్కడ బెంగళూరులో చూస్తే బెంగళూరులో మనకు లెవెల్ 2 టైపింగ్, అదేవిధంగా లెవెల్ 5 టైపింగ్ చూసినట్లయితే 300 ఉన్నాయి ఫ్రెండ్స్. మనకు 300కు 1100 డిఫరెన్స్ లేదా, దాదాపు 800 డిఫరెన్స్ ఉంటుంది. కాబట్టి అందుకే కట్ ఆఫ్ అనేది బెంగళూరు జోన్కు హెవీగా ఉంటుంది. ఇది తెలుసుకోవాలి మీరు పాయింట్. చెన్నై జోన్కు కట్ ఆఫ్ తక్కువ ఉంది, బెంగళూరు జోన్ కట్ ఆఫ్ ఎక్కువ ఉందని ఆలోచించద్దారు. ఎందుకంటే మనకు చెన్నైకి వేకెన్సీస్ అనేది దాదాపు 1000+ ఉన్నాయన్నమాట. ఇక్కడ బెంగళూరు చూసినట్లయితే వేకెన్సీ ఓన్లీ 300 అబోవ్నే ఉన్నాయన్నమాట. కాబట్టి దాదాపు 700 నుంచి 800 డిఫరెన్స్ ఉంది. కాబట్టి మన కట్ ఆఫ్ అనేది చెన్నైకి తక్కువ ఉంది, మనకి ఇక్కడ బెంగళూరుకి హెవీగా ఉందని ఈ పాయింట్ గుర్తుపెట్టుకోండి. మనకి ఎందుకంటే కట్ ఆఫ్ అనేది ఎందుకు హైగా ఉందంటే అక్కడ వేకెన్సీ చూడాలి. ఫస్ట్ ఆఫ్ ఆల్ వేకెన్సీ ఎన్ని ఉన్నాయి, ఆ వేకెన్సీ తగ్గట్టుగానే మనకు అనేది కట్ ఆఫ్ అనేది ఉంటుంది ఫ్రెండ్స్. అది గుర్తుపెట్టుకోవాలి ఎప్పటికైనా. ఓకే, థ్యాంక్ యూ ఫర్ ఎవ్రీవన్.